ส้มผักกาดตีนหมี กับผักหอม เป็นไงล่ะ หอมแล้ว ถึงบ่ ตึ้ง แล้วก็เอาน้ำล้าง เป็นไงล่ะ ใส่หม้อบ่ เอาน้ำไปเทถิ่มมันเนี่ย เอ้ย น้ำใส่ เอาข้าวใส่ ข้าวนึ่งแล้วมาใส่ เอาเกลือใส่ ขั้นต่อไปบัดนี้พี่น้องเอ้ย สูตรนี้บ่ใส่ผงชูรส ยายว่าแซ่บคือกัน แซ่บคักปานหยัง แซ่บเลียมือ แซ่บเลียมือ คันเท่าไรก็บ่ยัง คันยามใดก็เบิด มีเทียมเอาไปคั้นก็บ่เอาไป ข้อยคั้นบ่แซ่บคือเจ้า อันจะเฮ็ด แซ่บแฮง อย่าเฮ็ดแซ่บแล้วมันสิได้คั้นดู ปานบ่ไปอันเฮียนยากันยามลุงมา เอิ้นแต่ไปเฮ็ดกับข้าว เทื่อหน้าสิเฮ็ดกับข้าวบ่เป็นดอก ก็สิบ่ได้เฮ็ดแนวกินกันเลย อ๋อ ทำอร่อยเนาะเพิ่นว่า โอ้ย ก็จะก็บ่ต้องเฮ็ดเป็นดอก คือเขาเอิ้นใส่ดู เอาหม้อมา โอ้ย กินง่ายเกะกะเว้ย โยนมันไป เรียบร้อย ใส่หม้อไว้ มื้อแลงก็ได้กิน ยายว่า แต่มักส้มๆ แน่ก็สองมื้อ มื้อสองมื้อ นี่ตื่นเช้ามาก็ส้มแล้ว โอ้ ตื่นเช้ามาก็ส้ม มันเอาน้ำใส่บ่เนี่ยยาย อ้าว หมักไว้หนึ่งคืน ว่ามีการชิมพร้อม บ่นัว บ่นัว เพิ่มความนัวหน่อยหนึ่ง ว่า สิเข้มบ่ ชิมไปเรื่อย ใส่เกลือลงไปเรื่อยไปเรื่อยเด้อ สิว่า ห่วย แม่เจ้าคือเฮ็ดเข้มนะ สิว่า ที่ก่อนนี่แล้วมันเข้ม เนี่ย ใส่น้ำลงไปมันก็สิจืดนี่นะ บ่เอาน้ำใส่มันท่วมแล้วมัน โอ้ เหม็นบูด เราใส่น้ำให้มันท่วมๆ บาดนี้มันเหลือมันส้มแล้วเขาก็เอาน้ำใส่ตู้เย็นไว้ต้มปลา บู๊ แม่นตัวแซ่บๆ เออ มันส้ม สูตรใหม่ เออ โอ้ เอาสิได้รู้ เขาบ่ได้ถิ่มเด้ น้ำมันส้มๆ นี่ เขาใส่ถุงไว้ใส่ตู้เย็นไว้ เออ ยามต้มปลาต้มหยังเขาก็เอาน้ำส้มผักมาต้ม หัวกะฮู้ ของดีนะ ของดี มีสูตร ปิดฝาหม้อ เป็นอันเสร็จพิธี มื้ออื่นกินได้ นี่ อันนี้ไปไหน ของปาง ปางลืมได้นั่นน่ะ โอ้